저기 형제 깡조사 형철 형님 맞으시죠? 형님이가. 아 형님! 아 오랜만이네. 근데 얼굴 왜 이렇게 썩었어요? 오늘 좀 농담이고 너무 오랜만에 봐가지고 내가 너무 반가워가지고. 안경 쓰니까 몰라보겠지? 이발도 하셨네요. 좀 했어. 깔끔하신데 오늘. 네. 여기서 휴게소에서 미지를 만날 줄이야. 그러니까. PD 이 양반이 네. 너가 장거리 뛴다고. 응. 야, 이런 경우가 그 얼마 안 있는 경우거든. 네. 야 일찍부터 깨워도 죽겠다. 나 잠아 죽겠네. 그래도 PD님이 제가 오늘 운전 오래 할까봐 걱정되셔가지고 또 이렇게 저를 데리러 오셔가지고 모시러가 아니죠. 데리러 오셔가지고 너무너무 감사드리고 일단 제가 또 오랜만에 촬영을 하잖아요. 예. 저 근질근질했지? 많이 근질근질했죠. 지금 제가 한 달째 TV에 못 나오고 있었거든요. 예. 아이, 그건 그렇고 저 양반이 너를 좋아하는 것 같아요. 제가 피디님 말을 아직까지 잘 듣는 상태라 가지고. 야 그나저나 휴게소 왔으니까 네. 뭐 좀 사주려고 했더니 배고파요. 아니 문을 안 열었어 문을. 아 뭡니까? 가까운 편의점이라도 가자. 너무 새벽부터 부른 거 아니에요, 진짜? 가자. 아, 자 신입들 보이죠? 예 미지야? 네. 아 제가 붕어 낚시는 또 처음 와보는데 제가 와서 여기 양옆에 고수님들께 던지는 것부터 배워봤거든요. 별거 아니야? 이렇게 얘기하면 안 되긴 한데 제가 그래도 시키는 대로 하면 오늘도 붕어를 한번 낚아볼 수 있지 않을까 한번 기대를 해보고요. 오늘 또 제가 양옆에 두 분을 처음 보거든요. 네, 수연씨 제가 얼마 전에 페이스 방송 보고 뿅 갔다는 거 아니겠어요? 이만한 거 잡았더만. 아, 그거는 뭐 자주 잡는 거니까 이러면 안 되고. 역시 클래스가 달라. 깡패님이 막 이런 거 환호성하는 거를 시키셔가지고 진짜. 근데 오늘 언니 최고 언니세요. 근데 오늘 처음 뵀는데도 너무 포근하시고 좀 이렇게 잘 대해주시더라고요. 그러면 내가 오늘 끝까지 잘해달라고 지금 미리 이렇게 그건 겪어봐야 돼. 근데 너무 두 번만 얘기하는 것 같아. 아니 핑크. 응 지혜씨 또 내가 얼마 넘겨야 전에 되는 거야. 광어 네. 봤어요 진짜 이만한 거 잡았더만 베이스 이만한 거 잡고 광어 이만한 거 그러면 제가 오늘 붕어 이만한 거 잡으면 되는 거 아닙니까? 광어 이만한 거 잡은 거 보고 제가 분발해야 되겠다는 생각에 근데 광어가 문제가 네. 아니고 지난번 방송 봤거든. 네네 근데 송핑크. 핑크. 붕어 잘 잡대. 오늘 무지하게 기대하고 있었대. 네. 과연 그럴까? 어떻게 했어? 근데 아까 현주 씨 나한테 그랬지. 신입들? 아니 신입들? 총장님 빼고. 신입들. 잠깐만, 송핑크 요즘 방송 자주 나왔는데 소감 한번 얘기해봐. 일단은 제가 첫 촬영 때 붕어낚시를 했잖아요. 그래서 마음적으로는 되게 여유가 생겼어요. 근데 또 오늘 고수님들하고 또 언니들하고 이렇게 뵙고 하려고 생각을 하니까 좀 긴장도 또 되네요. 그래도 오늘 뭐라도 한 마리를 좀 잡던지 아니면 마리수를 더 제가 좀 더 하던지 할게요. 잡을 수 있어. 자 집어봅시다 집어. 네네네. 집어. 일단 이 붕어 낚시는 떡밥 낀다고 일 다 보네요. 이게 낀다고 하는데도 하면 던지면 빠지고 이것도 요령이 중요한 것 같은데 지혜씨 잘하더라. 잘하더라. 제가요? 아 피디님이 어지간히 잔소리를 하셔야지. 얼마나 잔소리를 했으면. 하는 것까지 잔소리 하시니까 내가 안 잘할 수가 있어요? 그래도 잘하더라. 오늘은 PD님이 뭐라 안 하겠던데. 그래요? 나 언니도 열심히 한번 해보세요. 그러니까 언니 얼굴처럼 되게 이쁘게 잘하셨네. 진짜? 괜찮아? 괜찮아요? 지혜야, 진짜인 줄 알아. 근데 하지 마. 너 그런 거짓말을 하고 있어. 계란향이네, 계란향. 이번에는 안 빠져야 될 텐데. 왜 외곽 같은 데 언니 보면 맛집 같은 거 있잖아요. 그치. 근데 딱 보니까 이거 비주얼이 진짜 그냥 외곽에 있는 그런 맛집 같지 않아요? 닭볶음탕? 장난 아니야. 지금 냄새가 냄새 올라오는데 아침 먹었어 안 먹었어? 안 먹었지. 피디님이랑 온다고 나 여기 우리 집에서 여기까지 오는데 4시간 넘게 걸리거든. 피디님. 밥 좀 먹여갖고 데리고 댕겨야죠. 이게 그래가지고 웬일이니? 그러니까 근데 닭볶음탕 먹을 때
어떤 거 터벅살 좋아해 아니면은 나는 딱 그거 두 가지가 있거든요. 응. 난 닭다리랑 약간 날개? 아 다행이다. 나 터벅살만 먹거든. 우리 안 겹친다. 안 겹쳐 안 겹쳐. 아, 팀장님, 언니 오늘 처음 왔는데 어때요? 뭐가 어때? 뭐가 어때? 뭐 소개팅해? 뭐야? 총장님이랑 나랑 소개팅해? 받아야지, 팀장님이. 아, 언니 어때? 딱 수심층이랑 그런 거 봤을 때 언니 딱 이사님이 가르쳐줄 때 이렇게 잘하시죠? 아니야? 말해요, 빨리. 아니야? 아니 총장님 나 너무 총장님이 아팠죠. 봤을 때 네. 저 오늘 몇 마리 잡을 수 있을 것 같아요? 아, 3마리. 세 마리면 오늘 선방하는 거 아닙니까? 아, 성공. 그렇죠. 성공적이야. 꼬리로 1마리, 배로 1마리. 너무 디테일하시다. 교통사고. 성공적이야. 그래? 그거 아니야? 교통사고야? 교통사고로 일단 그래도 잡는 거니까. 세 마리 잡는 오늘 그러면 관전 포인트가 근데 총장님이 나 세 마리 잡는 근데 3마리 잡기 전까지 못 가는 거야. 그래요? 그래야지 3마리가 되는 거지. 어차피 못 가요. 제가 대답. 박희님 차 타고 와서 집에 가고 싶어도 마음대로 못 가. 3마리가 좋은 게 아니야. 3마리 잡을 때까지 못 가는 거야. 근데 핑크는 어쩔 수 없이 간대. 누가? 아 저는 오늘 일이 있어가지고 초저녁에 가야 되는데 오늘 또 초저녁에 그렇게 잘 나온다니까 저는 좀 나머지 분들보다 좀 열심히 해야 세 될 것 마리 같아요. 잡을 때까지 예. 못 가는데. 정말? 근데 지금 여기 근데- 여기 누구 보기 싫은 사람 있나 보고. 아니야. 일찍 가게. 난가? 여기 있잖아 여기. 째보자. 아니 근데 오늘 닭도리탕 보니까 저 팀장님도 닭가슴살 좋아하신다고요. 나 퍽퍽살. 아까 깜짝 놀랐어. 겹치는구나. 그래서 겹쳐가지고 지금 오늘 밥상 옆에서 내가 여기다가 또 겹쳐? 좀 원래 닭볶음탕은 네. 이게 딱 뜯어서 네. 이렇게 아, 맞다. 그런 이게 있어야지. 근데 나 너무 순서. 배고프다. 오늘 좋네. 너무 배고프다. 자 먹자고 이제. 네, 맛있게 먹어볼까요? 오늘은 비가 오니까 네. 기대 심리가 올라갔으니까 열심히 해보자고. 네. 뭐야? 뭐 고르신 거야? 잉어. 휘어지는 것 봐. 장대가 이만큼 휘어졌어. 대박. 나 처음 봤잖아. 이렇게 가까이서. 수연아, 그래요? 낚싯대 뺏어. 이거는. 뺏어 빨리. 나 어떻게 빼서 나 그런 거 잘 못해. 뺏어 빨리. 나도 이거 힘 좀 느껴보면 안 돼? 뭐 큰 게 뺏으라고. 어머, 잉어야, 잉어. 뜰채 걸리면 되지. 나 한번 뜰채질 해봐도 돼? 뜰채 해보십시오. 제가 뜰채만 대고 있어. 내가 그걸 넣어줄게. 오케이. 이수연이가 순진하네. 뺏으라고 할 때 손만 봐야지. 네? 촌장님. 나 여기다 네. 끼라고 있을게. 이수연이가 참 착하구만. 잉어야, 완전 커. 언니 그거 빼서 조금 돌려야 돼 그거. 어떻게? 이렇게? 그냥 그러고 있어. 대박. 어디 갔어? 이 앞에 있잖아요. 기다려. 이렇게 할까? 아니 빼봐. 빼? 네, 빼봐. 잠깐만. 뜨면 마지막에 조심해야 돼. 힘 봐봐. 마지막에 뛰어. 야 사이즈 괜찮다. 와, 사이즈 좋다. 손맛으로 오. 얼마나 좋을까? 자, 거기다 이제. 들어가. 자. 그렇지. 대박. 저게 붕어였어야 되는데. 와, 이거 너무 무거워. 이렇게 잡으면은 안 돼? 부러지지. 이렇게 잡아야지. 이렇게. 그러지. 이게 제가 잡은 건 아니지만 역시 그냥 촌장님이 아닌 거야. 난 챔질을 조금 늦게 하셔가지고 혹시나 빠졌을까 했는데 와, 이거 봐요. 걸려 있더라고요. 이만한 게. 저는 와, 이렇게 가까이서 처음 봤거든요, 이거를. 런커다. 힘이 장난 아니야. 역시 촌장님 새롭게 보이시는데? 저 양반이 의기소침해 있는데 이거 한 방으로 또 어깨가 또 올라가는구만. 어? 진짜 좀 멋있어 보이셔. 살벌하게 멋있지. 멋있어 보이셔. 진짜 나는 근데 진짜 저 장대 들었으면 진짜 엘보 왔을 것 같아. 근데 휘임새가 너무 멋있는 거예요. 장대 낚시 매력이야 그게. 확실히 이렇게 좀 이렇게 해가 떨어질 때쯤에 나온다고 그러셨는데 진짜 아니나 다를까. 와, 이런 거 보이세요? 와, 진짜 멋있다. 자 살림하게 넣겠습니다. 네. 살림하게 일단 넣으세요. 네. 돌려줘. 살림망에다 놓을까? 내가 그냥 이렇게 집어넣을까? 어. 어머머머, 무서워.
지혜야. 네? 그 옆에 계신 분이 저 잉어를 낚았잖아. 네. 너는 붕어를 어떻게 하면 쉬고 봐봐. 저는 이제 그 촌장님이 또 잡으셨으니까 저는 이제 붕어로 붕어로? 토종 붕어 잡아볼게요. 미끼는 지금 어떻게 끼고 있어? 저는 지금 그 미끼는 그 떡밥이랑 그 어분 글루텐 짝밥 낚시로 하고 있거든요. 짝밥. 짝밥. 발음이 안 좋아. 짝밥. 자, 지금부터 열렸습니다. 하세요. 네. 네, 아, 됩니다. 네, 감사합니다. 봤지? 형식적입니다. 그래도, 응. 아까 전부터 엄청 잡으시더라고요. 아, 너무 궁금한 거야. 그래갖고 한번 예쁜 토종 붕어 한번 보시죠. 자, 봐봐. 일단 보기 전에 이 두 왜? 분의 모습을 보면 네. 뭔가 포스가 느껴지지 않아? 그쵸. 그래. 너희들은 그 포스가 없어. 진짜. 우리가 배워야 많이 돼. 배워야 일단, 붕어 보러 왔으니까 붕어 음. 한번 보고, 다시. 여기 PD가 네. 그 보러 갈라는데 계속 왜 말을 걸어. 진짜. 여기 PD가 붕어 낚시로 잔비갈 굵은 사람이야. 어? 맞아. 그치? 맞아. 근데 여기서 이렇게 이분들 같이 낚아야 되는데 못 낚았다. 망신이야. 그쵸. 이제 안 봐, 이제 봐. 우리가 형제 깡조사 이름을 그렇지. 걸고 왔으니까 일단 구경하고 우리도 가서 또 잡아야 되니까. 맞아. 수연아 일단 한번 보자. 인터벌이 길지? 나 시간 좀 끌게. 어머, 힘 봐. 일로 와. 일로 와. 야, 봐봐. 붕어가 이렇게 생겼어. 이쁘지? 토종 붕어. 너무 이쁘다. 깜빡이 넣어봐. 철푸들. 보자. 보자. 아유. 이거를 얘들아. 너희들이 오늘 패대기를 쳐야 되는 것이야. 그러니까. 피디님, 나 할 수 있을까? 그럼. 할 수 있을까요? 그럼. 그쵸? 내가. 우리 저 이미지께서 네. 첼로 연주자인데 네. 붕어 낚시도 잘하게 생겼어. 네, 내가 음. 첼로만 잘하는 게 아니라 낚시도 잘한다는 거 어. 오늘 또 한번 보여줘야 되는데. 그리고 저 베스 앵글러 저 이수연 씨. 네? 우리 수연이 또 베스 하면은 또 우리 이수연인데. 아니, 근데 붕어는, 진짜. 응. 냄새가 다르다. 나이 그치. 비린내가 응. 너무 다른 거야. 음. 진짜 좀 맡기 좋은 비린내라고 그래야 되나? 야, 좋게 포장 잘한다. 아, 진짜. 찐다, 야. 나를 거짓말쟁이 만들어. 자, 잘 봤습니다. 많이 잡으셔서 좋으시겠다. 그니까. 내가 너희들 저 은혜 받으라고 오라온 거예요. 그러니까. 우리도 분발하려면 빨리 가야지. 야, 우리 잘 봤습니다. 너무 떠들었다. 가자. 네. 음. 잘했습니다. 네. 많이 잡으세요. 제가 도심에만 있다가 솔직히 막 차들 많이 다니고 매연도 심하잖아요. 근데 이렇게 한적하게 좌대 나와서 이렇게 있어 보니까 제가 비염이 심하거든요. 비염이 없어진 것 같아. 진짜 싹 없어졌어. 너무 숨쉬기가 편한 거예요. 하지만 이렇게 왔으니까 저는 고기를 낚아야 되겠죠? 방금 조사님들 저렇게 많이 잡으셨어요. 근데 저걸 보니까 난 더 잡고 싶은 거야. 그래서 저는 이제 잡을 건데, 우리 꽝PD님 보통 사람이 아니야. 왜 저길 데리고 갔겠어. 맞아, 아니야. 동기부여 확실히 시켰지? 진짜 동기부여가 확실히 됐지만, 또 우리 꽝PD님 잔머리가 또, 난 이제 빨리 잡아야 되겠다. 이거 원하신 거죠? 맞죠? 내가 엎어지면 대박인데. 엎어지라는 거보다 더 무서워, 진짜. 왜 이래, 정말. 잘 잡고 가. 잡아야죠. 이거 나 놓치면 안 돼. 붕어야? 붕어야, 붕어야. 아까 붕어 아닌 것처럼 쟤. 아이, 붕어. 야야야야. 이거 기술. 야야. 붕어 맞네. 붕어 맞네. 야, 너 금방 보니까는 찌끝까지 올랐는데 너 막 안 쳐버렸더만. 뭐야, 빠졌어? 아니, 없어. 이거 잡아줘. 형 나와봐. 형 나와, 안 보여. 잠깐만, 내가 손으로 잡을게, 이거. 이거 잡아줘. 얘 나왔다. 내가 걸을게. 이야. 새끼긴 한데 너무. 진짜 이거 얼마 만에 보는 붕어야. 나 진짜 찌올림이 이만큼 왔는데 내가 그걸 못 봤어, 솔직히 살짝. 그래갖고 근데 올리고 나니까 붕어인 거예요. 새끼긴 한데 너무 어머, 내가 봤거든? 너무 예쁘지 않아? 찌 올림을 딱 보니까 붕어가 미끼를 먹고 떡밥을 먹고 붕어가 그 바늘 뱉기를 기다리면서 챔질하는 거. 근데 이 입질이 확실히 달랐어.
쭉 갖고 가더라고. 손맛 죽이지. 막지 끝까지 올리지? 어. 근데 이게 막 이렇게 막 가는 거야. 음. 진짜 오랜만이다 진짜. 붕어 낚시 오랜만에 했는데 어. 그래도 붕어 얼굴을 봤네. 보이시나요? 놔줘. 맞아. 야, 이수연 역시 고마워. 낚시 잘해. 잘가. 갔어. 잘 가는 거 봐. 귀여워 근데, 죽겠어. 근데 여기서는 이만한 붕어 잡기 힘든 거거든. 근데 이만한 걸 낚아낸다. 여기는 다 씨알이 좋거든. 어? 이것도 쉬운 거 아니잖아. 그치. 요만한 거 잡는 거. 그걸 낚아내네. 야, 맞네. 야, 수연아. 너 오빠 뭐 낚아는지 한번 봐라. 뜰채. 뜰채 없어 되겠는데? 뜰채를 냈다 담아. 이게 뭐야 그거 그냥 그렇게 하면 어떡해. 이게 오래전부터 붕어를 얘 잡잖아. 그럼 뜰치질 않으면 뭐라 해. 뜰채질을 꼭 해야죠. 이게 관리형 낚싯대에서는. 그리고 이게 붕어가 타임이 있어요. 보면 이게 물론 낚시하시는 우리 조사님들은 초조하죠. 입질이 없고 그러면. 그런데요, 얘네들이 딱 보면 그 밥 먹는 시간이 분명히 있어요. 예? 그 몇 시인지는 그 붕어한테 물어봐야 되고요. 이게 지금 얘네들이 보니까 아까 우리가 수연이가 낚았잖아요. 바로 여기서 저 낚았잖아요. 그러면 지금이 얘네들이 밥 먹는 시간이에요. 내 뺐어. 밥 먹는 시간. 어, 괜찮네. 와 사이즈 좋다. 사이즈는 아까보다 조금 크네요. 그죠? 예. 자, 바로 방생. 자, 바로 방생하도록 하고, 자, 이제 들어왔으니까 또 해봐야겠죠. 그죠? 네. 한 마리 더 낚은 다음에 제 채비를 좀 소개해 드릴게요. 예. 이렇게요. 봤지? 자, 일단 그러면 너희들은 늦었으니까 네. 그 먼저 가고 우리는 남자들은 원래 그 붕어 꾼들이라 손맛도 더 보고 갈 거니까. 알겠습니다. 수연이 렌즈 보고 인사 한번 해. 수고 많으셨습니다. 조심해서 가고. 나 말은 안 했어. 이건 해도 되는 거야? 이거 돼? 좋지? 아니야, 맥이. 맥이라도 건져. 그래. 으쌰. 뭐야. 맥이요. 맥이나 건빵이네, 맥이나 건빵. 여방 맥이요. 야, 그 수연이 가고 난 다음에 네가 이 자리에 앉아가지고, 뭐 좀 낚아보려고 아까 수연이 낚았다고. 아 내가 왜 가라니까 왜 안 갔어? 억울해서 안 갔는데 언니 자리에 앉으면 좀 잡을까 싶어가지고. 잡았네, 맥이. 아유 무서워. 나는 붕어인 줄 알고 확 쳤네. 놔줘. 해가지고. 자, 이거는 놔줍시다. 자, 우리의 목적어는 붕어니까. 저. 이 시간이네. 이번에 보면 제대로 올렸어요. 자, 그 집어가 완벽하게 됐다는 얘기예요. 아, 카메라를 나를 비추라고. 이 붕어 비치지 말고. 나 붕어가 진짜인가 붕은 거야. 이게. 붕어가 진짜 지금 가짜가니? 자, 붕어가 이렇게 생겼고요. 그 아까 내가 얘기했잖아요. 2마리째 낚으면 제가 채비를 가르쳐 드리겠다고. 저는 원줄 2.5입니다. 예, 세미 플로팅을 썼고요. 예, 찌는 저 전자찌 뭐사? 3호 되는 네, 전자찌를 썼고요. 다음에 저 우리 목줄은 저 합사 069를 썼어요. 069를 썼고요. 바늘은 붕어 바늘 8호를 썼습니다. 예, 미늘 없는 걸로요. 이렇게 해서 낚았고요. 예, 이번 이 무렵이 보니까는 새벽역으로 가는 시간이 좀 밤에서 새벽으로 가는 시간이 입질 타이밍인 것 같아요. 근데 이게 또 수시로 또 틀려요. 여기 사장님이 또 수시로 틀린다고 그러더라고요. 하여튼 지금 여름철은 아무래도 얘네들도 낮에는 좀 쉬었다가 밤에 활동하는 것 같아요. 이렇게 낚으면 기분 좋습니다. 또 해볼게요. 나올 때 해야 돼요. 좀 보내고요. 송지에 찌보는 거 봐. 네? 전투적으로 오는구만. 뒤에 아니 왜 찌가 안 없어졌더만 바로 그냥 붕어 낚아버리네. 끌고 가고 있었어. 여러분들이 낚시하실 적에 갑자기 찌 없어진 거 그거 아실 거예요. 그럴 때 수상하게 얘기해야 돼요. 어우, 붕어. 이게 바로 집어의 효과입니다. 예. 대과자. 예. 감사해요. 예. 자, 좀 엉켰는데 좀 푸는 데는 좀 시간이 걸릴 것 같네요. 뭐 이런 경우 여러분들도 있잖아요. 뭐. 누구랑 피는 거야? 네. 내거 엉켰어. 자, 이제
역시 토종붕어는 밤에 나오잖아요. 네. 자, 지금부터 또 시작인 것 같아요. 예. 렛츠고입니다. 렛츠고, 렛츠고. 너무 오도방정 떨었나? 오랜만에. 언니, 미지 언니. 어. 옆에 오라방 껐지? 들어가는 거 보셨어요? 안 보셨어요? 옆에서. 딱 그때 때마침 전화가 와가지고 딱 전화가 와가지고 수연아 너 안 보고 뭐 했어? 아이 또 글루텐 잘 먹는다 그래가지고 빚고 있었지. 아니 그리고 오라방은 왜 하필 화장실 갈 때 그 찌가 웅지가 아무래도 붕어가 보고 있는 것 같아. 오라방. 그러니까 내 말이 어쩌고요? 내 말이 왜 꼭 그때 꼭 올려갖고 꼭 근데 니네들 못 봤어? 난 옆에서 다 보이고만 언니들은 뭐 하신 거예요 도대체? 응? 야 어쨌든 그러니까. 야, 고기가 나왔다는 게 중요한 거지. 그치. 토종붕어 어. 우리? 그래 핑크야 예스. 빨리 우리 지금 나올 때 해야 돼. 자, 도시가 그래도 우리 동기부여는 됐고 네. 바로 낚았어. 그럼 끝났어 오늘 게임. 그쵸. 그치? 응. 낚아 빨리 이제. 그쵸? 네. 자, 우리 촌장님. 어이구. 이거 뭡니까? 왜 이렇게 나와? 황소개구리예요? 어이 뜰채. 오, 또 살벌하구만. 쌀보라고만. 맥이다, 맥이. 메기다 메기. 아 야따. 대박이다. 아이고. 여기까지 아니고 메기. 이 사이즈 괜찮네. 이 저녁 되니까 아니, 메기가 나오네. 멀리서 보니까 황소개구리가 다리를 걸리고 진짜 한국인인 줄. 딱 그거 누가 봐도 그러잖아. 이거 나 진심으로 얘기한 건데 다들 비웃는 거야. 그래서 아닌데. 이게 뭐니? 그 우리 저 촌장님 역시 그래도 그 맥이 근사한 거 하나 낚았습니다. 지금 입질이 좀 많이 오네요. 어떻게 생각하십니까? 좋게 생각합니다. 촌장님. 아유 왜 갑자기 이렇게 의기소침하세요? 예? 예? 아, 이때까지 나 놀렸잖아. 자, 메기 예. 누구 닮았냐 이거? 아, 황필이 닮았다. 좀 닮았는데요? 느낌 있지? 우리 깡피님하고? 이 느낌 양반이 있지? 이 양반이 간이 좀 크구만. 뭐 어차피 막 가는 건데 뭐 이제 뭐 고기도 못 잡고. 우리 이제 막가파야 이제. 자, 찍게. 이거 어떻게 찍어요? 위에 이거 밑에. 예. 꽉 눌러. 그렇지. 으치. 저도 한번 들고. 어때요? 깡피님 닮았어요? 나 닮았어. 요거 이제 저녁 되니까 이제 메기도 나오네. 이제 붕어도 잡아야 되겠죠? 한번? 저는 이제 토종붕어 어떻게 생긴지 약간 봤으니까 또 이렇게 찐맛 보려고 가겠습니다. 우와 저 말을 와. 오늘 뜻이 여기. 오 그렇지. 붕어. 와. 야또 땡겨 봐. 이- 아시죠? 와. 어때 손맛이? 피디님, 네 한다 했지요. 네 오늘 와 때깔 보세요. 뭐 그리 크지는 않네. 아 그래도 제가 잡았다는 게 또 중요한 거 그럼. 아니겠습니까? 아, 야찌 끝까지 올린다. 그러니까 피디님이 아까 올 때부터 아침부터 차에서 미지야 너가 붕어 한번 빠지면 앞으로 붕어 촬영만 가자고 할 거라고 눈을 그렇게 얘기하더나. 피디님 다음 붕어 촬영 언제예요? 네, 사람이 이렇게 변하나? 고기 잡으니까? 그러니까 제가 바다 낚시만 하다가 붕어 낚시하니까 이것도 이렇게 재밌는지 몰랐어요. 자 골고루 저 다양한 장르를 해보니까 어때? 네, 그 종류별로 다 재미가 있는데 다 특징이 있는 것 같아요. 바다 낚시는 바다 낚시대로, 붕어 낚시는 또 이대로 올리는데 이 손맛이 또 얘가 이리 째고 저리 째고 하네요. 느껴지지? 진짜. 이래서 다들 붕어 낚시에 빠지는 거야. 그러니까요. 네, 저도 덕분에 붕어 낚시 또 하다 보니까 너무 재밌네요. 그리고 예. 이런 토종토에서는 그쵸. 찌를 네. 보통 이게 토종토에서는 그래 쭉 올려. 아, 그래서 그러니까. 그 찌맛이 그러니까. 환상적인 것이지. 찌가 올라올 때 너무 아름답더라고요. 막 심장 벌렁벌렁 거리지 않아? 그러니까 저 빛이 반짝반짝한 게 막 한 개씩 두 개씩 세 개씩 올라오는데 심장이 벌렁벌렁 해가지고 이거 놓치면 어떡하지 또 벌렁벌렁 하더라고. 그런 재미가 있네요. 연주가 좋아? 낚시가 좋아? 아 매번 물어보는데 오빠 낚시가
이렇게 낚으면요 사람이 이렇게 변합니다. 그러니까. 아, 네. 자, 또 해봅시다. 그러니까. 이제 감 잡았지? 그러니까 감 잡았지? 한번 가볼게요. 자, 렛츠고, 렛츠고. 한번 어딜 가볼게요. 간다고요? 잡으러 간다고. 이 그 한여름에는 이렇게 사실 그래 덥고 뭐 하니까 이렇게 계곡지 이렇게 계곡지잖아. 이런 데서 이제 토종붕어 나오는 데서 이렇게 낚시를 하잖아. 찌맛도 보고 또 손맛도 보고, 응? 아, 이렇게 그 가슴이 벌렁벌렁 거리는 그런 것도 느낄 수 있고. 베스도 물론 재밌지만 이것도 재밌지 않냐? 나는 솔직히 두 가지 중에 한 가지를 택하라면. 택하라면 어. 알겠죠? 아, 물론 네가 베스 오랫동안 좋아하는 거 알아. 근데 이것도 야, 또 다른 그런 멋이 있지 않냐 이거는? 오, 나 이거 진짜 완전 푹 빠질 것 같아. 그지? 나 내일 또 올까봐. 찌 이렇게 막 스물스물해갖고 이게 처음에 애신하는 게 오거든. 이 토종터에서는 꼼뻑 하다가 쭉올때 세 마디나 네 마디 이렇게 될 때 턱 잡으면 이게 오거든. 아이, 이 맛에 이렇게 째지, 이렇게. 째는 것도 아, 알아? 그런 맛에 낚시하는 거야. 너무 재밌어. 그치, 빠질 그치. 것 같아. 아까 저 얘기하더만 눈 딱 감으면 천장에 찌가 막 아른거려 막 그냥 그렇게 된다니까. 그래갖고 환자로 변하는 거야 이제 낚시 환자. 그치. 약간 좀 붕어를 좀 많이 잡아서 붕신이 되고 싶어. 완전히 확실히 빠져들은 것 같아요. 예. 다음에 또 붕어 촬영이 언제가 될지는 모르겠지만 PD님 다음에도 또 잡죠 붕어 촬영. 조만간에 또 합시다. 아 그럽시다. 기다리고 있을게요. 아 예, 렛츠고 렛츠고. 렛츠고. 자, 상지문 저수지 안성에 있는 상지문 저수지에서 또 하룻밤을 또 즐겨봤습니다. 물론 여기 우리 이름이 뭐지? 핑크. 어머 실망이에요. 우리 지혜, 자 우리 그리고 우리 그 수연이. 수연이 지금 정신 없어. 이 둘은 낚시를 해봤어요. 민물 낚시, 붕어 낚시를. 근데 우리 미지는 네. 처음이죠. 그쵸. 처음인데 오늘 그래서 손맛을 봤어요. 아, 네, 자, 제가. 미지 양 네. 어땠어요 오늘? 아, 예. 내가 일단- 출석부 부르면 나와요. 아, 예, 예. 알겠습니다. 일단 깡피디님 만나가지고 제가 또 붕어 낚시에 도전을 해보지 않았습니까? 근데 제가 또 운 좋게도 붕어를 또 한 마리 이리 째고 저리 째는 붕어를 한 마리 또 낚아본 거 아니겠습니까? 아 근데 이게 또 바다 낚시랑 다르게 찌가 한 칸씩 올라올 때마다 심장이 벌렁벌렁 하는데 또 제가 다음번에 붕어 낚시 제가 하면은 꼭 다시 와서 또 한 번 더 도전해 보도록 하겠습니다. 네, 확실히 빠진 듯하죠. 예. 아, 너무 다음에 우리 재밌어. 수연 양. 저는 네. 정말 오랜만에 다시 음. 이 대낚시를 해봤어요. 자대 낚시. 음흠. 근데 진짜 꽝PD님한테 감사하단 말을 전하고 싶어요. 제가 또 은혜를 받고 갑니다. 할렐루야. 믿습니다. 옆에서 너무 잘 그동안 잊었던 걸 생각나게 너무 잘 가르쳐 주셨어요. 아니 내가 베스는 우리 수연이 양한테 내가 배우지만 뭐 붕어 낚시는 내가 뭐 가르쳐 줘야 되지 않겠어요? 네 그렇고요. 송핑크. 핑크. 저 네. 같은 경우는 뭐 전에 손맛을 많이 봤기 때문에 언니한테 오늘 많이 양보를 했고요. 아. 네. 그리고 오늘 같은 경우는 미지 언니가 계속 입질 받는 모습을 계속 많이 보여줬단 말이에요. 그래서 정말 맛있게 잘 봤어요. 찌만. 찌맛. 정말 맛있었어요. 자 그럼 선장님 저 예. 마무리 정리 좀 해주시죠. 아. 네. 오늘 아침에 좀 비가 오고 그래가지고 수위가 좀 불안정했는데 오후 돼서 비 그치고 또 수위도 안정되고 그래가지고 상당히 조가가 좋을 것 같다 예상을 했는데 조가는 솔직히 말씀해서 그렇게 좋지는 않았어요. 네. 근데 그래도 각자 다 한두 마리씩은 했으니까 네. 씨알도 있고 메기도 잡고 잉어도 잡고 네, 네. 다음에 또 이런 기회가 된다면 또 이 꽝여사단하 여사단하고 같이 할 낚시할 기회가 생기면 좋겠습니다. 예. 아, 네. 그때는 진짜 원 없이 예. 네. 찐맛 손맛 다 볼 수 있게끔 아, 네. 그 뭐 낚싯대 부러진 건 괜찮죠? 예. 너무 좋아하는 것 같아. 자, 이 여름에 이게 많이 덥죠. 예. 하여튼 여러분 건강 조심하시고요. 예. 아무튼 이 처자들과 다음에 또 붕어 낚시를 언제 할지는 모르겠습니다. 하지만 다시 만나서 또 좋은 손맛 볼 수 있도록 또 노력해 볼게요. 그죠? 네. 자, 여러분 다음에 만날 때까지 안녕히 계십시오. 안녕. 언니.